আব্বা, তে আজকে বিয়া অইবো নি রাজপুতর লগে আমার? আজকে অইবো নি? তে অখন দিলাও বিয়া আমারে। ইয়া আল্লাহ, বিসমিল্লাহির রহমানির রহিম। কই গেলায় বে, সীতাই, মালা, রীতা, বা রে পুত, কিনু গো আও। ও ভাই আও। এ বেটা, আমার হুরুগু কই? আইছত নি রে পুত? কিতা আব্বা, কিতা অইছে? হুন গো মাই, তুই দুইওগুর মাঝে একটু বুঝস বালা। হউ দে, হউ দে, ই এগো ইয়া হামাই দাঁড়িয়ে যাইতে, আমরা কানে হুনে না রে। তাইলে উল্টা মাতে কিতা করবা? ও গো মাই, ও তাইলে তোর লগে আমি বেশিরভাগ শেয়ার করি। হুন গো মাই, ও দি এগো খাল্লা, হি এগো আউবা। ও বুঝা আমাদের তুইও একটু বুঝস, এর লাগি তোরে আমি শেয়ার করাম। উবা বেটি, উবা বে, উবা, উবা। এ বেটি, তুই না, না, ইতা করিও না, হায় বাবা, আমি রে, আল্লাহ। ভাই। হুন, হুন, তোরে খেয়াল রাখিস, আচ্ছা, লইয়া বাবা। ধরো বইস, আর আমি যাইরামগি বারে, দেখি দে কুন্তা পাইনি, আনলে তুমি কি বাইট্টা খাইবা নে? আচ্ছা, আব্বা। কিতা অইছে? হুন, বারে যাইস না। আব্বা যাইরামগি, মানে খাইবে নে। হুন। কিতা? হুন গো মাই, আব্বা যাইরামগি আরো খানো। হ্যাঁ। আব্বা, কিচ্ছু হুনরাম না, তুমি কিতা কইরায়? আচ্ছা, আমি কইরাম, ও দুইওগুরে লইয়া তুই বুঝিয়া ঘরর ভিতরে থাকিস, বারে যাইস না। আমি আইরাম বাজার থাকি দেখি কিচ্ছু নি পাই। বুঝছত নি? বুঝছি না। ও দুইওগুরে লইয়া ঘরো বই থাকিস, দরজা লাগাইয়া আল্লাহ আল্লাহ করিস। আচ্ছা, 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 আচ্ছা। ও, নে বুঝছে। কছাই কিতা বুঝছত? ও, হুনছি, তুমি কইছো বারে দি গিয়া ঘুরে আইতাম গিয়া। আব্বা, তুমি যে দুজনরে বুঝাই দিয়া যারায় আমারে, আমার রান পানি করি লইবা। মাতাইতে মাতাইতে বাস, এই দেখো একজনে কিতা করতা। ও হুন বেটি, আমি কইয়া গেছি ঘরো থাকতো, কর ও বেড়াইতো গিয়া। তুমি তো যাওগি রে বাবা, আর আমার জানার কাম শেষ। এখান কইলে আরো খান হুনইন আর দুম কিল ফালাইন আমারে। অত এর লাগি তো তোর উপরে আমি ভরসা করি। জ্বালায়, আমার মাথা চুল ছিড়লার। তোর উপরে ভরসা করি, আমি তো যাইবার অই, আমার বুক ফাঁসান থাকে, যে দুইওগুরে তুই লইয়া চলতে পারবে। আচ্ছা, ইগুর কথা তো বাদ, ইগু তো আরো বেশি বাদ। ও ভাই, হুন, তোমরা মিল্লামিশা থাকিও, দুইওগু বইনরে তুই খেয়াল রাখিস। আচ্ছা, বারা হুনো। ওই, আর ওই ইগুতারে বেশি লাগিস উগিস না, ইগু আমার হুরু হুরি, তাও জানা ও দে। ইয়া, ইয়া। অইছে। ঘর থাকি বারে বার অইস না। আচ্ছা, আচ্ছা, যাইমুনে, যাও। কই যাইতে হবে? আব্বা, তুমি তার কথা হুনো, তান এক কথা এই! হুনো। তোরে যাইতাম কইছি না বে। অন্য ঘরো থাকিস। ও যে মালা, ওগে যে উবা বে, লাগিস না। এ ভাই হুন। ইগু হুরু। ও মালা যেখান কইবো, ওখান হুনিস। ওগুর লগে আচ্ছা, যাইমুনে, তাইরে লইয়া যাইমুনে, যাও। ও ভাই, যাইতা না বাবা, তাই। হেই! কান্দিস না, কান্দিস না। না, কান্দিস না। আব্বা, তুমি যাও, যাও। আচ্ছা, উবা বে, বুঝাইয়া যাইবি, ইতা বে, বুঝতো, তোর মার বোতল জবা হলো, হুন, হুন রে হুন। মালায় যেখান কইবো, ওখান হুনিস, বারে যাইস না, আব্বায় মজা আনমুনে। আচ্ছা, আচ্ছা, যাইতাম না। ও, আচ্ছা। ও, দেখছত নি, বুঝাইলে বুঝে। এই বন্ধ কর। বন্ধ কর। দেখাই আব্বা। এরে গো। হে বেটি, দুষ্টামি কইরো না, শয়তানি কইরো না, এগিয়া আনমুনে রে পুত, আনমুনে। আব্বা, আমার লাগি ক্রিম আইনো, হ্যাঁ? আচ্ছা, আনমুনে রে পুত। যাই কি রে পুত? আব্বা, খাইবার কিচ্ছু নাই ঘরো, পারলে তুরা মাছ আনা জানিও। ওটি মাছ আনতে পারতো না রে পুত। ডাইল চাইরটা আইনিমুনে। আচ্ছা আব্বা, তে যাও। আর তুরা মাইর দরবার কইরো না, আচ্ছা আব্বা। বুঝা বাজ্জা চললো, যাই কি, যাই কি গো মাই? আচ্ছা। আচ্ছা, আচ্ছা রে ভাই। ইয়া আল্লাহ, বিসমিল্লাহির রহমান। এই, লাস্টে আব্বা তোর কিতা কইয়া গেছে? কইছে না রে, বালা অইয়া চলতায়, মাইর করতায় না। এই, কিতা? এই, তোর আরো কিতা কইয়া গেছে? আরো কিতা কইয়া গেছে? কই? খানোর আমরা তো উল্টা না, খালোর খাল। এই, তুই উল্টা চালাই খাই গেছি আবার। মারছো না গো। এই। এরে। কিতা কইছইন আব্বা? আমি কইছইন না রে, তুমি কুনবা যাইতায় না, কইছইন ঘরো থাকতায়। আমি যাইতাম বারইয়া। আমি থাকতায় গো। তুই থাক, ও আমি ভাই, যাই। যাইও না, ও ভাই। দেখরানি কুনবা বারইয়া থাকে। এরে আয়, পানি কলস ভরিয়া লই আইতাম, কুক করি থাকি। আর না। আয় বে, দূর হ, আয় ঘরো। আল্লাহ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, বাতি, কিতা করো বা? না, সব গেছিলাম মেম্বার বাড়ি একটা দরকারে, ওই পুরা এক জারা কাম। জানো তো, টুকটাক কইরা মনে করিলাম, আল্লায় চালাইরা। বাড়ি ঘরও নাই রে বাবা, বড় অসহায়র মাঝে কিতা করবা এখন? মানে, ও বেটা বাতিজা, ও যে গেলায় তুমি, মেম্বার আছইন নি বাড়ি? পাইমুনি গেলে? ওই চাচা, বাড়িত আছইন বা। ও আমি মেম্বারর লগে মাততে আইলাম। তে যাইগি বাতিজা, দেখি গিয়া মেম্বাররে পাইনি না কিতা? ও চাচা, হ্যাঁ? হুনিয়া যাও বেটা। কিতা রে, কও চাই। ও হুনলাম তুমার ঘরো বইন দুগু না তিনগু। ইতা কিতা বিয়া শাদি দিছো নি বা কুনু দিক দাগ লাগাইলায় নি? না রে পুত, দুগু তিনগু নায়, পুরা তিনগু। এখন দে বাবা, বড় একটা সমস্যার মাঝে অইলো গিয়া যে এগু দেখ রে বাবা, কানে হুনে না। এগু বুবা, জন্মগত বুবা। আর এগুতা বালা, ও ওগুতারে আমি একটু বুঝা বাজা করতে অইলে ওগু ফুরির লগেও করি। আর বিয়া শাদি কই দিতায় রে, ওইতারে নিতো কে রে বাবা, এর মাঝে গরিব মানুষ, টেকা পয়সা পাইতামও কই আর দিতামও কিলা। তো তো পাইলতাম গরিবানা সুরত, তে বুঝলা এগুতা দিলাইলে একটু শান্তি পাইলাম অনে মনর মাঝে, বড় কষ্টর মাঝে আছি। চাচা রে, ও তুমার লাগি রো চাচা, আমার যে দুঃখ লাগে। ও চাচা, হ্যাঁ? আমি তুমার বাড়িত একবার যাইমু, দিনো তো আর সময় পাই না, রাত্রে একবার যাইমু, বইনাইন্তরে গিয়া দেখিয়া আইমু। ও, তে তুমি যাইও, মনো করি যাইও রে পুত। আমি থাকমু নে। সন্ধ্যা বাদে আমি বাড়ি। আছে নি? ও, আমি কুনু ব্যাপারই না। তে আমি সময় করি চাচা, দেখিয়া আইমু নে বইনাইন্তরে। আচ্ছা, আচ্ছা। দুঃখ লাগে রে ও। কিতা করবা তো তুমি যেলা, আমিও মলা এক দুঃখে আর দুঃখীর দুঃখ শুনে, কিন্তু রে বাবা, ও যে আইছি, জানি না মেম্বার টাটকা কইবো ঘরো নি না ঘরো না, জানি না রে পুত। তো আইছি দেখিলে। ও, আচ্ছা, চলরে উল্টায় কিলা, নিজেও প্রতিবন্ধী, এরপরে আল্লায় ঘরো দিলাইলা আরো দুই প্রতিবন্ধী, হ্যাঁ? কিতা করবা তো আছি রে বাবা, বেড়াইছি রে, ইয়ার মায় দরবার কইরে, গিয়া আর হুনে না, বুঝে না, মানে না, তো আমি গিয়া আনলে তো সকলটিরে লইয়া বইয়া ওইটা শেষ করি। তো হুরু হুরি গুতা, মাইজম হুরি গুতা একটু বালা, ওগুতায় বুঝা, বড় হুরি গুতা, ঠিক আছে, এমনে সকলতা বুঝে, কানে হুনে। ও মুশকিল। তো সংসার চালাইরা কিলা চাচা? ও তো এনে সাহায্য সাহায্য কইরা তো গাঁও দেওয়া যারা দিন 2-3 টেকা, যতটুকু যা পারো, ও সাহায্যের উপরে আছি রে। আচ্ছা, যাও, চাচা। তে যাইও তুমি মনো কইরা। আচ্ছা, আচ্ছা। এ চাচা খুশি অইবো যদি যাও। আচ্ছা, হ্যাঁ? আচ্ছা। আচ্ছা, আচ্ছা। যাইমু না, চাচা। বইনাইন্তরে গিয়া দেখিয়া আইমু। ওকে, ওকে। আচ্ছা। ইয়া আল্লাহ। আল্লাহ, এই হুরুতা উন্দা লইয়া চলতায় কিলা, খাইতাম কিলা। আল্লাহ, আস্তাটা দিন তিনোগিয়ে মাইর করুন। আল্লাহ, আইলায় তুমি আস্তা দুনিয়াই মাইরিয়া, যা আলাহুরা তালাহুরা অইয়া। আল্লাহ, মাইর কইরে হগু বেজা যাইরা। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম। ও বাতি, ভালা নি বা তুমি? ও বা। ও, তুই বড়। এ বেটি মালা। ও মালা। জি আব্বা। এখান চেয়ার লইয়া আয় চাই। চুপ করি আয়। আয়, ও বাতি, ও বাতি। আসসালামু আলাইকুম। আইও বাতিজা। ওয়ালাইকুম সালাম। ও দে, তোর ভাইরে চেয়ার খান দে চাই। চেয়ার কেনে ভাই? বো, বো। না বাতিজা, বো, বো। ও বেটি, জো করো চাই। ঠান্ডা পানি আইনা দো, বাক্কা দূরে থেকে আমারও পানি তিরাস লাগছে। আনো চাই রে পুত, দৌড়া দাও। দৌড় দো। দৌড় দো। ই বইন ইগুন দেখি বাক্কা বালা। বাতিজা বালা, ওগুরে লইও আমিও আছি, বড় কটমটো করি, ওরে আই দে চক্কর চক্কর দিয়া। ও এটা দুখ সুখ ও ফুরির লগেও শেয়ার করে। ওগু একটু বুঝে, আর এগু বড়গু কানে হুনে না। এখান কইলাতে আরো খান। যদি কই ঘরো থাকি তোকে বাড়াই দিবি। আর ফুরুগুরে ফুরু, জবান নাই, আল্লায় জবান দিছে না। বুবা, ও আছি রে ফুত, ও যে কইলা যে না, অনো দেখো হইছিল যে তুমি, আমি তো বিশ্বাস করি না তুমি আইবা কইবা থেকে। আনছত নি রে ফুত দে, দে তোর ভাইরে দে, পানি দে। আবার দিয়া গরিবর বাড়িত আইলা রে বা, বুঝছো নি? খাও। বইন তো সুন্দর আছে বা। বাবা, তুমি পানি খাইতা নি? ও বেটি, খাইমু, খাইমু, খাইমু। ওটি ওদের গুয়াও দেখো না, মানে, আসেনি। না বা, গুয়াও খাইতাম না, তে আরো যে বইন আইন, এরারে ও, দেখি ও, ও, বাতিজা, দেখি রে, পানি উঠে খাইলাই। খাইলাই, খাইলাই। যাও রে, যাও, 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 যাও। ও, বাতিজা, গরম লাগে কিবা? চাচা, আমার টাইম দেখো, আমার টাইম দেখো। ওডি মালা। জি আব্বা, আইলাম। ও, সিধাইও কও যে ভাই তো। আচ্ছা। তো কানে হুনে, ডাকি যদি, ইনো যাই মরি যাইছিল ইয়া। আব্বা ডাকরা। আব্বা ডাকরা গো। হ্যাঁ? ও বা, আরে পুত। কিতা? ও দিকে টানে রে। রে পুত, মারিস না, ও তো, ও তো, হ্যাঁ, ও তো। মাইর উবা, কই? উবা, উবা। ও তোমার এক ভাই। হ্যাঁ? তোমার চাচার ঘরর ভাই সম্পর্কে, ও দেখো রে পুত, ও দেখো। বিয়া? ও দেখো রে পুত, ও দেখো। ওগো, বিয়া না, চাচার ঘরর ভাই। ভাই, ভাই, ভাই। আরে পুত ভাই, আমার হুরুগুতা বড় মায়ার, ও ভাই রে পুত। তুই আমারে টানরে কিতার লাগি? হুনস না নি বিয়া? ও ভাই, ও ভাই। আমার বিয়া, আমার বিয়া। ও গুতা উয়া। ও তো, কিতা তোর জঞ্জালর মাঝে আমি আছি রে পুত। ও তো, আব্বারে বা কেনে রাখছে তারারে? না, ও পরিচয় মনে কয় বালা না। ও, ওগুর নাম অইলো গিয়া মালা, আর ওগুর নাম অইলো সীতাই, আর ওগুর নাম অইলো রিতাই। ও নাম রে, আর ও আজকে ও তো আইছি ও আস্তা দিনে, ও তো ওই গিয়া কুকাবাদ তো আছে। কোনখান ফোন কইমু আর ফোন তো এখান কই দে আর শুনলে। আচ্ছা, আচ্ছা, তে তারারে কউক্কা ঘরো যাইবার কি লাগি? ও বই যাও। যাও, ঘরো, ঘরো। বিয়া, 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 আব্বা, বিয়া। যা, যা, বিয়া, যা। যা, যা রে, ও তো কিন্তু তুই আইনা ঘরো। যা, খালি গুইরা তো দিও। আজান ধরি গেছে, আইও ঘরো রে, আইও। আইতো কষ্ট করি, আও। আইও, আইও। ও, নিমু না? না, না, দিলে কম আছে। আচ্ছা রে, যাও। কত ভালা লাগলো। আইও, ভাতিজা, আইও, আইও রে পুত, আও। কোন বড় পুত, ও তো কথা স্যার গোর, ও তো করে মাইটে সাইটে, বুঝছো নি? ও তো হুরি পুতা হিদিন লেপছে, ইতা মাইর কইরা, হাওলা হাওলি কইরা, ও তো পানি টানি ফালাইয়া। না বা চাচা, যে সুন্দর অইছে ঘর, অনো দেখি। বাচ্চা, ফাও তুলি দাও। ফাও তুলতাম বা, দেখে যে বড়াই বা, অখন চাচা, চাচার তো ও ঘরও রে বাবা আমার নাই, অখন কিতা করমু? যাই হোক, ও চাচা, ওরে পুত। যদি নির্ভয়ে দেইন তে কইলাম। ও বেটা, আমি তুমারে নিজর পেটর পুয়ার লাখান দেখি রে পুত, এর লাগি আমার ঘরো তুমারে লইয়া আইছি, বুঝো না? তুমি ইতা সন্দেহ করিও না, নিঃসন্দেহে চাচারে তুমি শেয়ার করতে পারো। কও রে পুত, কও। ও বেটি মালা, জবর যায় রে, ওটা চা ন যায়। আনো রে পুত। চিনি থাকতো না, আচ্ছা ঠিক আছে, খাইলে আনমু, দেখতে দিলা আছে, আইন্যো। এক ফুটা। কও রে পুত, কও। চাচা, কইছিলাম ও দুদিন ও মালা ভিতরে দিলাই না কেনে আমার কাছে। ও পুত, কইছো খান তো ঠিক আছে রে পুত, কারণ নিজের ইচ্ছা তো তোর গেছে দিতাম পারতাম না, কারণ ইল্লা উসিল একটা জিনিস লাগে। কইছো খান ঠিক আছে, আমার বড় ফুরি নু রই গেছে। অনে তো গুরি লইয়া পুরা বিপদ, ইগুরে তো আমি দেশা আলা দিতাম পারি, বড় ফুরি ইগু কানেও হুনে না, আমি বুঝাইতামও পারি না। এখন আমি কার গলাত দিতাম? আর আমি যদি বড়গু থইয়া যদি মাইজমগুরে দিলাই, এখন আমি হিতারে চালাইমু কিতারে? তুমি কও চাই। চাচা, আমার তো পছন্দ রে বাবা গুতা। এখন আমারে একটাই ওনার বা নিরাশ করিও না। ভাতিজা কইছো খান ঠিক আছে। আচ্ছা, চাচায়, যাও, তুমার কথা রাখি দিলাম। আচ্ছা। ওই। ইয়া আল্লাহ, চাচাজি। আমারে ফালাই দিলা কি মহা বিপদ। আচ্ছা। আর আমি মসজিদর ইমাম সাহেব আনলি না, আইনা আর গাইলি না, হি? আচ্ছা রে পুত, আচ্ছা। ও বেটি মালা, আনো রে পুত, ওটা চা আইন্যো, আইন্যো। আব্বা, চা। ও, আনছো নি রে পুত? ধরো, ভাতিজা। চা লও রে পুত, ইয়া আল্লাহ। ও দেখো। লও রে পুত। লও, চা খাও। আব্বা! আব্বা! ও তো আইছে রে পুত। ও আইছে ফাটা টায়ার এটা। কিতা অইছে বুয়াই? ও তো। ও তো, কিতা রে পুত, কও। কও। আমার বিয়া। ও দেখো। আমার বিয়া। ও দেখো, ও দেখো। আচ্ছা, অনে মাতিস না, শরম, শরম। মাতিস না অনে। ও দেখো, লা, তুমি ভাতিজা নিজর পেটর পুয়ার সমান। ও তো অনে তুমি বারে এত মেহমান অইতো, তো আমি বালা মাত মাতছি কি বাদ মাত মাতছি, কুনটা বুঝছি না, এটাই বের করছি। আমার বিয়া অইতো না নি? দিবা, ও গো, ও বুয়াই, তুমারে বিয়া দিবা। কান্দিও না। আরে উবা, উবা হুন, উবা। ও তোর মাত মাতরাম। হ্যাঁ? তোর মাত মাতরাম। আমার বিয়া? ওই। কার লগে? আচ্ছা, পাইমুনে। হ্যাঁ? পাইমুনে। আর জগরিস না, যা, অনে যা, যাগি। আইও। আমরা একটা মাত আছে, যাগি, তোরে কইমুনে, যাগি। যা। যা বে। ও দেখো ভাতিজা, আমি কতখান আর আমি আর কতখান সুখে আছি। ইটা তো একমাত্র কইবারও জাগা নাই, সইবারও জাগা নাই। আস্তা দিন সকালে বারইয়া যাই, আর ও আইন যাওয়া লাই রে। চাচা, দোয়া করইন যান। দেখমুনে আমি দামান্দগু দেখমুনে মিলাইতাম নি পারি। দেখো রে, দেখো রে বা, সোনা পুত, যদি কান্তা করো, তে বুঝলা চাচারে এরা সাহায্য করলায় রে বা। আমি তো ভাই ফ্যামিলির সদস্য অই গেলে তো আমি তো করমু। ওই রে পুত, ওই। করি নিলাম তো বেটা তুমারে। আর চাচা কিতা দিতাম? মানে তো খালি শুধু বাকি তোমার আতখান চাপি দিতাম। চাচা, আমি যাই, কথা একটু। গুয়া খাইতায় নায়নি? জি না। আচ্ছা, আচ্ছা রে পুত, তে যাও, কষ্ট করলায়। আইমু নে। আচ্ছা, আইও রে পুত, আইও। হ্যাঁ? আইও। আরো ওখানটা মনে রাখিও। আচ্ছা। আচ্ছা, যাও, যাও রে পুত, যাও, যাও, যাও। বাবুটা বড় মাইনষর বাচ্চা। যদি ফুয়াগুতার জয় অই যায়। এ বেটি মালা, মালা বা আছে রে পুত। ওবা কাপুনটা নিয়া আইয়া। ও বেটি, কিতা আব্বা? কোনো করে। ও দো, ফুয়াগুতা বড় বাবা। বুঝছো নি? কোন ফুয়া আব্বা? ও না যে আমার ভাতিজি আব্বা আইছে। ও বাড়ির বেটি। ও বলে, তুমি প্রেমর বেরাজি অইও না, আব্বায় যেহেতু কথা দিলাইছে, আব্বারে শরম দিও না, ফুয়ার গেছে তোমারে দিলাই। আর আব্বারে মতানটা দিবা। আচ্ছা আব্বা, তুমি যেখান ভালা মনো করো, ওখান করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার ই ভরসা আছে। হাজার কষ্ট মষ্ট কইরা খাবাইলে আমার মনো মাঝে সান্ত্বনা আছে। আমার ফুরিন্তে আমার কথা ছাড়া ফাড়া দিত নায়। যাও রে পুত, যাও, যাও, যাও রে পুত, যাও, লইয়া যাও। আচ্ছা। যাও। শান্তি বেটি, শান্তি দিলাইলাই মনর মাঝে। আমি জানি, অবাধ্য আমার ফুরিন এগু অইতো নায়। ইটা আমি নিজে গইড়া তুলছি। কষ্ট করি খাবাইলাম ওরে কিতা অইলো, ভিক্ষা করি খাবাইলাম ওরে কিতা অইলো, সাহায্য তুলিয়া খাবাইলাম ওরে কিতা অইলো। স্বার্থপর ফুরিন আমার, স্বার্থপর। এরা পানি পুকুরি থাকি লইয়া আইও, বাবা যাইবা চাইও। কলস। কাম করতে করতে জীবন শেষ। আর হইল না। ও খরাত আলী ভাই, এখান কথা কইতাম আছলাম। কিতা রে? তোর আবার কুন কথা ক? তোমার হালিউলি কতগু আছে না কিতা? হে? তোমার হালিউলি কতগু আছে না কিতা? ও। কেনে? অগুতারে আমার বড় ভালা লাগে। হে? অগুতারে আমার বড় ভালা লাগে। কুনগু বে, অউ ফুরুগু নি? অইগু ফুরি না বড় জানি না। তুই দেখলে কিলা? আমি ওই দিনকু ঘাটো গেছলাম বন্দো কামো। ও ভাই, আইতে সময় দেখছি কি ঘাট থাকি পানি নিরা। আমার দেখিয়া ভাই খুব ভালা লাগছে। এই, তোর ভালা লাগলে কিতা অইবো? ইগুনু বুয়ে বুবা। বুবা না আছে তো থাকক ভাই। তুমি যদি মাতো কান্তাতে আইন নিতাম আমি। হাছা কস নি? অয়। তোর পছন্দ লাগছে নি? আমার খুব পছন্দ লাগছে। দেখিস, ইগুনু বুবা। কইলাম তো বুবা না কানাও থাকুক, সমস্যা নাই, কিন্তু তুমি যদি অখানো আমারে একটু সাহায্য করো। অখন যদি নি বুবা ইগুরে তুই গছস, একটা সওয়াবর কাম করবে রে ভাই, বুঝছত নি? অইতে আমি আমার হউরর লগে মাতিলিমু। অখানতা দেখো না কেনে? হাছা কস নি তুই? ও, হাছা কইরাম আমি। হাছা? অয়। লাগ কামো, আইজকে রাত্রেউ গিয়া আমি মাতমু। রাইতে আইতাম নি? রাত্রে আইবে। দেখিস, বুবা আবার নিয়া কিন্তু আমার আলিরে কষ্ট দিতে পারতে নায়। না, না, ই কিতা করো? দুদিন কষ্ট দিস রে ভাই। না, না, কুনু কষ্ট পাইতো না। তোর হাছাউ ভালা লাগছে নি? আমার খুব ভালা লাগছে ভাই। তোর যুদিন ভালা লাগে, বুঝছত নি? তে আমার হউরে দেউক্কা আর না দেউক্কা, বুঝছত নি? আমি নিজে এক জামিন অইয়া দিলাইমু, হাছাউ তোর ভালা লাগছে। আমার খুব ভালা লাগছে ভাই। তে আর কাম আটা, দৌড়ো কাম আটা। ওই। দৌড়ো কাম আটা কইলাম। তা বুঝলাম না, দামান্দে কইলা হাঞ্জা বাদে কারে লইয়া আইবা, এগোদিকে আইন না। ইয়া আল্লাহ, কুন বালাতে বেটা আইতা। আউক্কা তো, যে করো। এ বতুল্লাহ। জি ভাই। দামান্দি আইছো, বও, বও, বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম আলাইকুম। ওয়ালাইকুম সালাম। বও, বও। বও। আইও। জি। আমি যে মাতছিলাম, ও, তার কথা মাতছিলাম আর কি। ওনা আগে যাও। ও আচ্ছা, ভালা আছো নি রে পুত? জি, চাচা, ভালা। ও আচ্ছা, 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 আচ্ছা। ও যে আমরার বইন ওগুর। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, বুঝছি। ও, তো অনে, তুমি তো মাতছো কিতা জানি না রে বাবা, অনে আমার ফুড়ি নু ইগু জানো নি তুমি, আসল বিষয়? জি, চাচা, শুনছি। ইগু নু বুবা বা। না থাকে না বা। আচ্ছা রে বাবা, তুমি যদি বুবা মাইন্না নেও গিয়া আর মানিলাও রে পুত। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওরে মালা। আব্বা, আব্বা, আব্বা। বিয়া। ও, বেফানার মেশিন আছে। জি, আব্বা। আচ্ছা রে গো, উবা, উবা, উবা। আমি আমার বিয়া। ওই, তোমার বিয়া। আমার বিয়া। বিয়া। আল্লাহ। হ্যাঁ? মেহমান, মেহমান। বিয়া, আমার বিয়া। আচ্ছা। ও আমার বিয়া করবো। আচ্ছা, আচ্ছা। বিয়া করবে। আচ্ছা, উবা। আমারে থুড়া সময় দে। আল্লাহ। এরে মারিও না। ও ভাই। এই, উবা, কথাটা থুড়া বুঝো। কান্দিও না, তুমি ভালো থাকো। ভালো বাবা, ভালো বাবা, ভালো বাবা। কান্দিস না। ও, মালা, মালা হুন, উবা! ও ভাই, ও ভাই। ও দেখো রে বাবা। ও ভাই, বিয়া অইবো তোমার। বিয়া তার লগে নি? ইয়াল্লাহ, ওয়াল্লাহ, অইবো তো, এ লইয়া যা করো। আমার বিয়া। যাও, যাও, যাও। যাও। আল্লাহ, যাও গো, যাও। হুন রে ভাই, অখন ই যে আমার হালি, দেখছো, বুবারে ভাই অইলে খুব সহজ সরল, বুঝছত নি? সুন্দরভাবে যদি তুই চালাস, তে দেখ, আলহামদুলিল্লাহ, হয়তে আমরাও দুয়েকর ভিতরে গাইলিমু। আর তোর আত্মীয় স্বজন এরারে বুঝাইতে পারবে নি, বুঝ। খরাত আলী ভাই, তুমি ইটার লাগি চিন্তা করিও না। আমি ফতুল্লাহ জাগাত আইছি, আমি তারারে যেলা বুঝানি লাগে, ইখান আমি বুঝাইমু। আলহামদুলিল্লাহ, খুশি অইলাম। তে ব রে ভাই, আমি চা নাস্তা একবারে ব্যবস্থা করি, খাইয়া যাইবে। না, আমি চাও খাইতাম না, আমার বও বেটা, বও। বও, বও। বও রে ভাই, আইরাম। আব্বা, আব্বা, ইতা দুইওগুরে দিলাইছো বিয়া। আমারে দিছো না বিয়া, আমারে বিয়া। উবা, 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 কান্দিস না, উবা। আমারে বিয়া দিছো না। উবা, উঠ। আমার বিয়া অইতো না রে। আমার কথা হুন। আমার বিয়া দুইওগুরে দিলাইছো বিয়া। আমার কথা হুন, তোর যে সুন্দর রাজপুত্র এগু মাতরাম। রাজমিস্ত্রি? ও না। রাজমিস্ত্রি আছে, বিয়া বইতাম না। তো এদিন কিনা তার কিগে দিছিল? হুন, রাজপুত্র, রাজপুত্র মানে বাদশাহী, বাদশার হুয়া। তোর রাজপুত্র। ওই, ওই, কান্দিস না, দেখবে নে বাবায় তোরে সবচেয়ে সুন্দর ধনী হুয়ার গেছে বিয়া দিমু। তুই বেজার অইস না। আব্বা, তে আজকে বিয়া অইবো নি রাজপুতর লগে আমার? আজকে অইবো নি? তে অখন দিলাও বিয়া আমারে। অখন দিলাও আব্বা, না রে, না। আব্বা, অখন দিলাও বিয়া আমারে। আমি রাজপুতর গেছে বিয়া অইতাম। অখন বিয়া দিলাও আমারে। অখন দিলাও, রাজপুতর গেছে, অখন দিলাও। ও ফুত, হুনো, তুমি ধৈর্য ধরো, ধৈর্য ধরো। হ্যাঁ? ধৈর্য ধরো, ধৈর্য ধরো। আমি ধৈর্য ধরতাম কিতা? তুমি দুইওগুরে দিলাইলে তো আমারে তো বিয়া, আমিও বিয়া বইতাম। দিমুনে, দিমুনে, বিয়া দিমুনে তোরে, অনে তুই যাগি। যা। না, আমি যাইতাম না। আচ্ছা, যা। না, আমি বিয়া বইতাম। বইবে নে বে, এরে, দিমুনে আমি বিয়া, যাগি। যা, ঘরো যা, যা। এ মালা, ও বেটি। জি আব্বা। ও বা, রোগো, উতারে নেও, রোগো। উতারে নেও। ওই, আইও, আইও। না, আমি বিয়া বইতাম না, আমি বিয়া বইতাম। তোমরা বিয়া বই গেছো, আমার বিয়া দিছো না, আব্বা। তোমার বিয়া দিমু, তোমার রাজপুত্র বিয়া দিমু, এরে। তোমার বিয়া করাই দিমু রাজপুত্র, আইও, আইও। যা। আইও, আইও। করা? বকবকি করে মাথায়। ও এগুর যন্ত্রণায়। ইয়া আল্লাহ, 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 তুমি রে বা দাদা সাহায্য করো রে বা আল্লাহ। তুমি একটা জুড়া মিলাইয়া দেও রে বা আল্লাহ। আমি তো কত বড় গুনাহগার। আমার মতো গুনাহগার আসমানর নিচে আর মাটির উপরে কেউ নাই। আল্লাহ দেও রে বা আল্লাহ, এগু জুড়া মিলাইয়া। আমার মাখাল আর উড়া ফুরি গুতা দেও রে বা আল্লাহ। দেও রে বা আল্লাহ, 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 এগু ধরো। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভাতিজা বেটা, বও। জি অয়। বও, কিতা আইলা বেটা? না, আইছি এক দরকারে আপনার অনো। ও, কও চাই রে। চাচা। ও পুত, তুমি বড় লোকর পুত রে বাবা, আমি গরিবর গেছে কুন আশা লইয়া তুমি আইছো? আমি তো বুঝতাম পারলাম না। চাচা, যদি আপনে অনুমতি দেইন, তে নির্ভয়ে আমি কথাটা আমি কইতাম পারি আপনারে। কও রে পুত, কও। ও, না, আপনার ও বড় মেয়ে যেনে সিতাই, তাইরে যদি আমার গেছে দিতা বিয়াটা, তো আপনার ও কথাখান তো আমি কইলাম। ও বাবা, ইগু তো যেলা তেলে ফাইন্নে মেচিং অয় না রে পুত, অউ ধরনর কথা তুমি আমারে ছাড়িছো। তুমি যে বড় লোকর ফুয়া রে বাবা, ইগু আমার ফুরির লগে মেচিং অইতো নায় রে বাবা তুমার লগে। কারণ অইলো গিয়া আমার ফুরি ইগু কালুয়া। আমি ইতা কুন্তা হুনতাম চাইরাম না চাচা। কাল থাকউক, কানা থাকউক, লুলা থাকউক, আমি আপনার মেয়েরে বালা পাইছি নিমু। ও পুত, তুমার মুখর কথা তো আমি বিশ্বাস কররাম, কিন্তু তুমার যে বাপ রে বাবা, আর তুমার যে ফ্যামিলি হিস্টরি, এগুলা রে বাবা মানানসই না, তুমার যেবা গিয়া মামলা করি দিবো রে বাবা। মামলা উমলা ইতা আমি কুন্তা ভয় পাইরাম না, বুঝছইন নি? আমি যুন থাকি আপনার লগে, মামলা উমলা ইতা কুন্তা নাই। আমি আপনার মেয়েরে লইয়া খাইতাম। ও রে মালা, ও মালা বা, আছে রে? জি আব্বা, আসসালামু আলাইকুম। ই তুমার এক ভাই সম্পর্কে, বুঝছো নি? তো মানে আমারে তো বেটায় যে কথা কইরা, আমার মাথা কাম করে না রে। বউত বড় বড় লোকর এক ফুয়া তাই। এখন তাইন কইরা আমারে যে সিতাই অগু, জি আব্বা। তান বুলে সয়েব লাগি গেছে। অনে কও চাই রে পুত, আগুইনে আর ফাইনে মেচিং আর তেলে তো অইবো নি রে। আব্বা, তাইন যদি রাজি থাকইন না নি, আর কইন যদি বুয়াইরে বিয়া করার কথা, তে আর সমস্যা নাই, তে দিলাও বুয়াইরে। আব্বা, আব্বা, অনো, অনো আমার বিয়া করতে আইছে, অনো বিয়া করতো। হে? ও বুয়াই। উবা, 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 উবা। ও দেখো রে, আমি তো তুমারে কইছি, মাতাল, কানেও হুনে না, সরল সোজা। ফুরি কিন্তু আমার কিন্তু খুব ভালা। বিয়া দিমু। ও তাইলে আমার গাট ফারো দেখিয়া ভালা লাগছে দেখিয়া আপনার গেছে আমি আইছি। মানে আলহামদুলিল্লাহ রে বাবা, ও বউ, তুমি কিতা করতা? আব্বা, তাইন যদি কইরা ভাইয়ে, তে আমরাও রাজি আছি, দিলাও রে বা, বড় বইন। নে দাও, আলহামদুলিল্লাহ, মানে হুনো রে বাবা। আমার ই দুইও ফুরি যে বিয়া দিছি, উবা বে, উবা, উবা, উবা। ই দুইও ফুরি যে আমি বিয়া দিছি রে ফুত, কুনু অনুষ্ঠান অনুষ্ঠান আমি করছি না। বুঝছো নি? কিচ্ছু লাগতো না আপনার। হুনো, আচ্ছা, বিয়া দিমু, আমরা বিয়া দিমু। বিয়া, আজকে বিয়া, আজকে বিয়া, আজকে বিয়া। আজকে বিয়া। আব্বা, তান নে কুদাইয়া কিতা করবা রে, বাবা? আমার মাথায় কাম করে না, বেটি। আচ্ছা, বাবা। হুনো রে ফুত। আমার দুইটা কথা কইতে দে রে ফুত। ও ভাই, একটু শান্ত হও, আমি কইরাম। এরে, নিরাই থাকো, আমরা মাতরাম তোমার বিয়ার কথা। ও বউ, তুমি কুন্তা মাতিও না, বিয়া, বিয়া। আচ্ছা, বিয়া তো আচ্ছা রে ফুত, হুনো। ওরে আমার যে ফুরু দুইও ফুরি বিয়া দিছি, আমি কুনু অনুষ্ঠান করতাম পারছি না। আমার ফুরি কিন্তু বড় হল, কিন্তু শেষ বিয়া আমার। এখন আমার ই ফুরির মখতসর আমি কিছু আয়োজন করতাম অইবো। আমার আরো দুই দামান আছইন, হেরারেও আমি আনমু। আমার আয়েক না আরো দুই তিনজন আছইন, এরারে আনমু। আমি চাই আমার শেষ ফুরি গুতা আমি বিয়া দিয়া আর আল্লাহ আল্লাহ করমু ঘরো বইয়া, আর আমার কুনু চিন্তা নাই। আপনার যেলা খুশি, আমি আপনার মতো, আমি রাজি আছি। ভাই, আমরা গরিব মানুষ, ছোট করি যেমন পারি, তেমন তৌফিক আনমান, একটু আমার বইনরে। আপনারা নিশ্চিন্তা থাকউকা, আপনারা খুশি, আমার খুশি। আলহামদুলিল্লাহ রে। ও পুত, হুনো রে বাবা, উড়াউড়ির বিষয় নায়, কিছু টেকা পয়সারও দরকার আছে রে বাবা, আমি তো গরিব মানুষ, আমারে একটু সুযোগ দেও। আপনে নিশ্চিন্তা থাকউকা, যা যাবতীয় যা লাগে ব্যবস্থা করি আমি বৃহস্পতিবার দিন আপনার কইন্যার যা কাপড় চোপড় যা লাগে আমি দিয়া পাঠাইরাম। আর আপনারা যারা আছে দাওয়াত দিলাউকা, শুক্রবার দিন আমি শিওর ইনশাআল্লাহ আপনার আমার ফাইনাল ডেট। তো তুমি অখান বুঝাইতে চাইরায় আমারে যে শুক্রবারে বিয়া? শুক্রবারে বিয়া। ও তো। বুঝছইন নি? আচ্ছা রে পুত, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম, আমি যাই গি। ওয়ালাইকুম সালাম, যাও রে পুত, আচ্ছা, দেখা অইবো। আচ্ছা। আব্বা, আমার বিয়া? ইগু জান না বেটি, ইগু হুন, ইগু গেছে না। অইবো তোমার বিয়া, শুক্রবারে বিয়া, শুক্রবারে। শুক্রবারে বিয়া? ও, বিয়া। শুক্রবারে বিয়া। বিয়া, তোমার বিয়া শুক্রবারে। শুক্রবারে বিয়া। বুঝছত নি রে পুত এবলা? আইও, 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 আইও। আইও, তোমার বিয়া শুক্রবারে। বিয়া, আমার বিয়া। আল্লাহ, আল্লাহ। কত বড় একটা বুঝা রে বা আল্লাহ। আল্লাহ, আমি গুনাহগারে সাহায্য করলাম। সিলেটিয়া রঙ্গিলা সিতাই যাইতা জামাইর বাড়ি।